హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ నేను చేయబోతున్న వీడియో పిల్లలకి జలుబు దగ్గు వస్తే ఇంట్లో ఉన్న రెమెడీస్తో ఎలా తగ్గించుకోవాలో చూద్దాం. నేను ఈ చెప్పబోతున్న టిప్స్ నేను మా పిల్లలకి యూజ్ చేస్తానండి. ఈ టిప్స్ అన్నీ యూజ్ చేయడం వల్ల పిల్లలకు ఉన్న జలుబు దగ్గు తొందరగా తగ్గిపోతాయి. ఫస్ట్ కొన్ని తులసాకులు తీసుకొని వాటర్లో వేసుకొని బాగా క్లీన్ చేసుకోవాలి. క్లీన్ చేసుకున్నాక అందులో నుంచి రసాన్ని పిండుకోవాలి. రసం పిండుకున్న తర్వాత ఆ రసాన్ని పిల్లలకి ఇవ్వడం వల్ల పిల్లల్లో ఉన్న జలుబు దగ్గు తగ్గిపోతాయి. ఈ రసాన్ని 2 days ఇవ్వాలి. ఈ రసం ఇవ్వడం వల్ల మీ పిల్లలకు రిలీఫ్ వస్తుంది. సెకండ్ టిప్ వచ్చి ఒక గ్లాస్ తీసుకుని అందులో చిటికెడు పసుపు వేసాక గోరువెచ్చని పాలు పోసుకోవాలి. పాలు పోసుకున్నాక ఒక స్పూన్ తీసుకొని కలితిప్పాలి. అలా కలితిప్పడం వల్ల అందులో ఉన్న పసుపు మెల్ట్ అయిపోయాక ఆ పాలు మీ పిల్లలకి ఇవ్వడం వల్ల మీ పిల్లలకు ఉన్న జలుబు దగ్గు తగ్గిపోతాయి. థర్డ్ టిప్ వచ్చి కాచి చల్లార్చిన నీళ్ళు ఇవ్వడం వల్ల మీ పిల్లలకి జలుబు దగ్గు రాకుండా ఉంటాయి. ముఖ్యంగా ఈ నీళ్ళు చలికాలంలో ఖచ్చితంగా కాచిచ్చి ఇవ్వాలి. ఫోర్త్ టిప్, ఈ విక్స్ను మీ పిల్లలు పడుకునే ముందల గుండెల మీద వెనక బ్యాక్ సైడ్ రాయడం వల్ల మీ పిల్లలకి జలుబు దగ్గు రిలీఫ్ ఇచ్చి తగ్గిపోతుంది. ఫిఫ్త్ టిప్ వచ్చి బాగా కాచి నీళ్ళు తీసుకొని అందులో కొంచెం విక్స్ యాడ్ చేయాలి. విక్స్ యాడ్ చేసిన తర్వాత ఆ ఆవిరి మీ పిల్లలకి పట్టడం వల్ల జలుబు దగ్గు తగ్గిపోతుంది. ఇప్పుడు నేను చెప్పిన టిప్స్ అన్నీ పాటించడం వల్ల మీ పిల్లలకు ఉన్న జలుబు దగ్గు తగ్గిపోతాయి. ఇదేనండి ఇవాల్టి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, షేర్, కామెంట్.